새로운 국제 질서를 위한 미국의 은밀하고도 치명적인 움직임이 있었다. 2차 대전 후 세계 질서는 승전국 미국을 중심으로 급격하게 재편됐다. 서태평양 마샬 제도의 비키니 섬. 미국은 이 섬을 핵실험장으로 삼았다. 1946년부터 58년까지 모두 67차례의 핵실험을 진행했다. 최초의 수소폭탄 실험도 이 섬에서 이루어졌다. 핵폭탄은 새로운 국제 질서를 위한 미국의 핵심 전력이었다. 냉전 시대, 미국의 주적은 소련이었다. 1949년, 미국은 대소련 전쟁 계획을 수립했다. 미국은 일본, 페르시아만 서유럽을 대소련 방어의 주요 거점으로 설정했다. 그리고 이들을 연결하는 지역을 대소련 봉쇄선으로 삼았다. 북극권의 그린란드 해로부터 서유럽에서 중동과 히말라야, 태평양 연안을 거쳐 알래스카까지 이어지는 선이었다. 이 봉쇄선은 소련이 결코 넘어서는 안 될 선이었다. 2차 대전 후 공산국가 소련은 미국의 유일한 적으로 부상했다. 강력한 지도자 스탈린. 그리고 최강의 지상군 전력을 가진 상대가 소련이었다. 이런 소련을 대상으로 미국은 3차 대전 시나리오를 마련했다. 소련이 전쟁을 일으킬 경우 독일, 프랑스의 서유럽에 먼저 전력을 집중한 다음 중동과 동남아시아 등 다방면으로 공격해올 것으로 예상했다. 이에 미국은 핵으로 이를 저지한다는 전략을 수립했다. 뉴펀들랜드, 영국 수에즈 운하, 오키나와, 알래스카 등에서 미국 공군기지에서 폭격기를 발진. 핵폭탄으로 소련군을 저지한다는 계획이었다. 이미 2차 대전에서 핵폭탄의 위력을 실감한 미국으로서는 어쩌면 당연한 선택이었다. 더군다나 핵은 재래식 무기에 비해 경제적이었다. 미국과 소련 두 강대국이 냉전으로 치닫던 1949년 3월 한 인물이 모스크바를 방문했다. 그는 크렘린 궁에서 스탈린을 만났다. 바로 김일성이었다. 그는 무력으로 남한을 해방하겠다고 했다. Кроме того, необходимо учитывать, что если военные действия начнутся по инициативе Севера и примут затяжной характер, то это может дать американцам повод ко всякого рода вмешательствам в корейские дела. Не разрешаю Северу открыть огонь. Что Сталин был категорически против каких-то столкновений в Корее. Он говорил все время Ким Ир Сену, что у нас с американцами соглашение по 38-й параллели, мы не хотим ее нарушать, нарушим, значит, может война быть, американцы вмешаются, нам это не надо. 미국의 힘을 두려워하던 스탈린. 그러나 상황이 변했다. 1949년 8월 소련이 핵실험에 성공했다. 이로써 소련도 미국과 대등한 힘을 갖게 되었다.
소련의 핵실험 성공 한 달 후 국제 질서에 커다란 충격을 던지는 또 하나의 변수가 발생했다. 1949년 가을, 중국 대륙에 마오쩌둥의 중화인민공화국이 수립된 것이다. 1945년 이후 4년간의 치열한 국공내전에서 승리를 거둔 마오쩌둥. 중화인민공화국의 국가주석 및 혁명군사위원회 주석에 올랐다. 장제스의 국민당 정부는 타이완으로 옮겨가야 했다. 두 개의 중국으로 나뉘었으나 사실상 중국이 공산화된 것이다. 이는 중국만의 문제가 아니었다. Resolute in spirit and confident that man's inherent love of freedom and justice will emerge victorious, our forces will fight on. History records with devastating truth that right will prevail. Russia will never know one day of peace in China. Russia will never own China. China will remain free. 중국의 공산화 등 급변하는 대외 정세는 미국 정계를 뒤흔들었다. 대통령에 당선된 트루먼은 곧 중국 공산화를 둘러싼 미국 내 정치적 갈등에 휘말렸다. Belief is held by some that the forces now in control of the mainland of China are unfriendly to us and that we should therefore prevent the fall of that island. We are not going to use our forces in connection with the present situation in Formosa. We are not going to attempt to seize the island. We are not going to get involved militarily in any way on the island of Formosa. For the brave troopers who had come to Tokyo in the jungles of Luzon. 트루먼 정부가 중국 공산화에 미온적인 대처를 하자 이를 강력히 비판하는 목소리가 터져 나오기 시작했다. 그 대표적인 인물이 맥아더였다. 그는 라이프지의 기고문에서 중국의 공산화에 대해 미국이 지나치게 태평하다고 비판했다. 또한 장제스의 중국 몰락은 미국의 서쪽 군사 경계선인 아시아 해안선을 위험에 빠뜨린다고 주장했다. As she presents the principal speaker, 트루먼 정부를 향한 반공주의자들의 비판은 계속됐다. Why shouldn't we discuss foreign policy? It is their policy which has produced this tremendous threat from Soviet Russia today. And it is that... And it is that communist threat which forces us today here at home to draft every boy in the United States for two full years of military service. In 1948, former State Department official Alger Hiss came before a federal court in New York City to fight what amounted to a charge that he had been a communist spy. 또 하나의 대형 사건이 미 정계를 강타했다. 이른바 엘저 히스 사건. 얄타 회담의 주역으로 대소련 유화 정책을 대표하는 인물이었던 엘저 히스. 공산주의 스파이 혐의로 법정에 선 것이다. To the best of my knowledge, I never heard of Whittaker Chambers until in 1947, when two representatives of the Federal Bureau of Investigation. In a hushed atmosphere, Whittaker Chambers, self-confessed former communist and magazine editor, repeats his charge against Mr. Hiss. Mr. Hiss is lying. Mr. Hiss is lying. 공산당 기관지 편집장이던 체임버스라는 인물이 엘저 히스를 스파이라고 고발한 사건. 이 사건은 1950년대 미국 사회를 뒤흔든 반공산주의, 이른바 메카시즘의 서곡이었다. Seven top lawyers engaging in McCarthyism. 엘저 히스의 재판이 끝난 직후 공화당 상원 의원 메카시가 충격적인 발표를 했다. Plans have been discussed by leading members of the Communist Party
and agents of the Soviet secret police to obtain blank American passports from the United States State Department, from communists employed in the State Department. 메카시는 미국 국무성에 최소한 205명의 공산주의자들이 있다고 주장했다. 이를 계기로 메카시즘으로 불리는 반공 열풍이 미국을 휩쓸었고 공산주의에 대한 공포도 확산돼 갔다. 공산주의 팽창과 미국 내 반공 열풍은 트루먼 정부의 직접적인 압박이 됐다. 미국이 국내의 정치적 갈등에 휩싸여 있는 동안 소련은 적극적인 대외 팽창 정책을 펼쳤다. 압도적인 군사력을 바탕으로 동유럽에 대한 영향력을 확대해가고 있었다. 따라서 미국의 정책 역시 유럽을 중시할 수밖에 없었다. 1949년 미국은 북대서양 조약 체결로 소련의 팽창에 맞섰다. I welcome warmly to our country and our capital the foreign ministers who have assembled here to sign the North Atlantic Treaty. New strength and courage will accrue not only to the peoples of the Atlantic community, but to all peoples of the world community who seek for themselves and for others equally freedom and peace. 팽창하는 소련에 대응하기 위한 미국의 비상전쟁 계획. 미국 방어의 핵심은 유럽, 중동, 그리고 일본이었다. The focus was on Europe. In the strategic calculation in war planning, ultimately Europe was number one. The Middle East was number two. And East Asia was number three. 미국의 대소련 봉쇄선, 한반도는 제외돼 있었다. 소련과의 전면전 발생 시 방어를 책임지지 않는다는 것이었다. There was never any thought, really, in the war plans of trying to defend Korea, at least not in the initial fighting. The thought was we would defend the Philippines, we would defend Japan, with the possible exception of the northernmost island, Hokkaido. 미국은 1950년에도 이 계획을 유지했다. 소련과의 전면전 시 주한 미군을 일본으로 철수시킨 다음 오키나와에서 반격한다는 전략을 세웠다. 1949년 6월, 38선 이남에 주둔하던 미군이 철수하기 시작했다. 미국의 오산이 작동한 것이었다. The Joint Chiefs felt that there was a rough balance between North and South Korean forces. And the hope was that if North Korea attacked, unless it received major aid from outside, that the South Korean army might be able to hold. That was the hope. 1950년 1월, 이른바 애치슨 라인이 발표됐다. 38선에서 남북 사이에 잦은 충돌이 있었지만 미국은 북한에 대해 구체적인 정보가 없었다. 미국 쪽에서 좀 잘못 계산을 한 것 같아요. 북한이 전쟁을 일으키지 못할 것이다 라고 생각을 했고요. 그렇기 때문에 주한미군이 1949년 6월에 빠지게 됐고요. 또 그 이후에 북한군의 상황에 대해서 다양한 정보들이 들어왔음에도 불구하고 사실은 그걸 체계적으로 분석해내지 못했던 부분들이 있었고 미국이 잘못 판단함으로 인해서 했던 정책이 공산주의자들한테 잘못된 어떤 그런 시그널이나 신호를 줄 수 있는
한반도가 미국의 대소련 방어선에서 제외되자 김일성, 스탈린, 마오저 등등 공산측의 오판이 시작되었다. 1950년 3월, 김일성은 다시 모스크바를 방문 스탈린을 만났다. 전쟁에 대한 스탈린의 생각도 달라져 있었다. Сильно изменившейся международной обстановке, я согласен с предложением корейцев приступить к объединению корейского полуострова. Необходимо тщательно рассматривать вопрос вмешательства США и получить одобрение от китайского руководства. 두 사람이 계속해서 이제 서로 물어보기도 하고 서로 강조했던 부분이 미국은 개입하지 않을 것이다. 따라서 전쟁이 시작되면 빨리 끝날 수 있을 것이라고 판단했던 이제 굉장히 결정적인 그런 오산과 오판. 상황을 오판한 김일성. 그의 행보는 계속되었다. 1950년 5월 김일성은 중국을 방문. 스탈린의 동의를 받았다며 마오쩌둥에게 전쟁 지원을 요청했다. 마오쩌둥은 미군의 개입을 우려했다. 김일성은 미군의 개입은 없을 것이며 속전속결로 통일을 이룰 수 있다고 했다. 毛泽东说呢，你们对美国的介入怎么看？美国的介入的这个可能性还是很大，所以，中国呢是一开始就担心美国。金日成说没问题，这个我们可以很短期的就能。 这个统一整个半岛，美国没有时间介入，所以呢，当时中国是很担心这个问题，而金日成说不用担心。 모택동은 나나 당신이나 미국의 미군의 총참모총장도 아니고 우리가 어떻게 당신이 개입하지 않을 것을 어떻게 아느냐라고. 마오쩌둥은 직접 스탈린에게 전쟁 동의 여부를 확인했다. Сталин, да, что я не исключаю, что американцы могут вмешаться в это дело. Но, мол, ничего из-за такой страны маленькой, как Корея, они вряд ли мировую войну начнут. 김일성, 스탈린, 마오쩌둥 등은 오판을 실행으로 옮겼다. 1950년 6월 25일. 북한군이 38선 전역에서 남침을 강행했다. 소련과의 전면전이 아닌 것을 확인한 트루먼은 곧바로 한국전에 개입했다. That communist forces have invaded Korea is a warning that there may be similar acts of aggression in other parts of the world. Free nations must be on their guard more than ever before. Against this kind of sneak attack. That lesson is that aggression must be met firmly. Appeasement leads only to further aggression and ultimately to war. Essentially, the Americans had created South Korea, and now in June 1950, if the Americans did not come to save South Korea, that would have been a severe blow to American credibility abroad, not just locally, certainly with regard to Japan, but even with regard to Europe. 공산 측이 공격하지 않을 것이라는 미국의 예상, 미국이 개입하지 않을 것이라는 공산 측의 판단은 모두 빗나가고 말았다. 전쟁 초기, 미군은 해군과 공군을 한국에 파견했다. 필리핀, 베트남의 반공산주의 세력 지원에도 나섰다. 그리고 미 제7함대를 발진, 타이완 해협을 봉쇄했다. 중국은 이러한 미군 전개를 크게 우려했다. 동남아시아, 타이완, 한반도 등 세 방향에서 중국 본토를 공격할 것이라고 여겼다. 신생국 중화인민공화국은 타이완의 장제스 국민당 정부와 첨예하게 대치하고 있었다. 이런 상황에서 대대적인 미군 전개는 중국 본토 공격 신호로 읽힐 수 있었다. 비징 신중국 중화인민공화국의 창립 한 지요 반년도 실질상 당시의 중국의 남부
当时蒋介石的军队跟毛泽东军队还在打，所以呢，就是毛泽东跟蒋介石的争执还没有分出胜负。那个时候，美国这个派遣第七舰队呢，就意味着美国可能支持蒋介石重新反攻，所以大陆的当时的这个老百姓，特别是知识分子呢，他还是很担心。 미군 전개는 중국 사회에 큰 충격을 던졌다. 미국과 중국 사이에 3차 대전이 발발할 것이라는 우려가 중국 전역에 팽배해졌고, 이는 중국 사회를 근본부터 흔들었다. 천진, 전진과 북경과 상해에 있는 모든 그 정시는 대폭 폭락을 했고, 더 중요한 것은 중국 공산당이 곧 망한다, 즉 하늘이 변한다, 변천 사상이 전국적으로 광범위하게 퍼지기 시작했어요. 심지어 지방에 있는 공산당원들은 이제 좋은 날이 며칠 안 남았다. 왜냐하면 곧 장개석 부대도 오고 미군도 오기 때문에 지금 우리가 갖고 있는 거 그동안 유격전 버리고 산에서 유격전 버리고 참 힘들게 살았는데 다시 도시에서 지금 잘 먹고 잘 살고 있는데 지금 실컷 먹고 빨리 다시 산에 가서 유격전을 준비해야 된다. 중국 내 이러한 반응들은 시시각각 마오쩌둥에게 보고됐다. 중국 지도부는 반혁명 활동 진압에 관한 지시를 내려 이른바 반혁명 세력과의 전면전을 선포했다. 미군 전개에 따른 중국의 동요였다. 1950년 6월 당시 미군은 전 세계에 배치돼 있었다. 미 본토의 5개 사단. 베링해를 사이에 두고 소련과 대치하던 알래스카 사령부. 파나마 운하의 교통로 확보를 위한 중남미의 카리브해 사령부. 전통적인 미국의 세력권이던 태평양을 관할하는 태평양 사령부. 독일에 주둔하던 한계 사단의 유럽 사령부. 그리고 4개 사단의 일본의 극동 사령부 등 총 병력은 10개 사단 138만. 그중에서 지상군은 60여만 명이었다. 한국전이 발발하자 미국은 일본의 극동 사령부 병력을 가장 먼저 파병했으며 뒤이어 본토 병력도 파견했다. 1950년 7월, 약 5만여 명의 미군 병력과 영국, 호주, 타이, 터키 등 16개국에서 파견한 유엔군이 한반도에 상륙했다. 그러나 전쟁 초기, 미군 등 연합군은 북한군의 남하를 저지하지 못했다. 미군은 평택, 안성, 대전 등에서 연패했고, 전선은 남으로 밀렸다. 미군은 병력을 증원하고 군수 지원품을 보강했으나 전세는 회복되지 못했다. 미군과 유엔군은 낙동강까지 밀렸다. 속전속결로 남한을 해방시키겠다는 김일성의 호언장담이 곧 실현될 것처럼 보였다. 한국전이 발발할 당시 중국군은 전체 병력 350만여 명이 넘는 대군이었다. 이들은 국민당군 잔당소탕, 티벳 공격, 미얀마, 베트남 국경 수비 등의 임무를 맡고 있었다. 1950년 7월, 중국은 4개 군단 3개 포병 사단으로 동북 변방군을 조직했다. 그리고 이들을 한반도와 접경지역인 동북지방으로 이동시켰다. 개전 초기 이미 중국은 참전을 준비하고 있었던 것이다.
조선인민군이 승승장구를 하고 있는 이러한 유리한 이 틈을 이용해서 자기가 중국군이 군대를 지금 참전을 시켜서 한국전쟁을 조기에 종식시키는 것이 자기에게 유리하다고. 한국전에 대한 스탈린의 생각은 중국과는 달랐다. 그는 한국전쟁을 소련 팽창을 위한 기회로 여겼다. 체코슬로바키아의 대통령 고트발트에게 보낸 편지, 한국전에 대한 그의 인식이 잘 드러나 있다. Соединенные Штаты Америки отвлечены теперь от Европы и увлечены проблемами на Дальнем Востоке. Ведь это даст нам шанс корректировать баланс сил в мире. Безусловно. Сталин is actually somewhat reluctant to have the Chinese intervene in Korea for pretty obvious reasons. I mean, if once the Chinese troops are in there, that could undermine Soviet influence in North Korea. 개전 초기 낙동강까지 밀린 전선 대반전이 일어났다. 유엔군 사령관 맥아더가 과감한 작전을 실행한 것이다. 맥아더는 인천 상륙 작전을 감행했다. 심한 조수간만의 차이, 협소한 수로 이 모든 악조건을 극복하고 맥아더는 상륙 작전을 성공시켰다. 한국군 두 개 연대를 포함 해병과 보병 각 한 개 사단으로 구성된 상륙 부대. 이들은 치열한 시가전 끝에 인천을 탈환했다. 3일 후 상륙부대는 김포와 영등포 두 방향으로 진격, 서울을 포위하기 시작했다. 마침내 9월 28일, 서울을 수복했다. 전쟁이 발발한 지 약 3개월 만이었다. 피난민들이 돌아오면서 상처 입은 서울에도 짧은 평화와 일상이 찾아왔다. 서울 탈환은 대반격의 서막이었다. 인천 상륙작전이 성공하자 낙동강 전선의 유엔군도 북상을 시작. 38선 이남을 모두 회복했다. 서울을 탈환한 미국은 선택의 기로에 섰다. 38선을 넘어 계속 북상하느냐, 전쟁 이전 상태로 회복하는 데서 멈추느냐. 미군의 38선 이북 북상이 유력시되자 중국이 즉각 반응했다. 중국 총리 저우언라인은 미군에게 38선을 넘지 말라고 경고했다. 미군은 38선을 넘었다. 미군이 38선을 넘자 북한의 메시지가 베이징에 도착했다. 중국군의 참전을 요청하는 김일성과 박헌영 명의의 서한이었다. 10월 4일, 중앙정치국 확대 회의가 열렸다. 한국전 참전 여부를 결정하기 위한 회의. 출병 반대론이 우세했다.
军事的、经济的、外交的领导人都认为最好不要打，是这样的一些意见。中国刚刚建国，我们的这个经济还没有恢复，实际上蒋介石的一部分军队还在南方打。如果这个时候跟美国打，美国进一步介入的话，我们经济的混乱，还有蒋介石的势力可能重新卷土重来，这个一个担心。 대표적인 반대론자는 제4 야전군사령관 린뱌오였다. 그는 섣부른 출병은 자기 몸을 불사르는 것 같다고 했다. 린뱌오는 미군의 군사력이 진짜 대단해. 미군의 한 군의 화포가 중국의 한 군의 화포가 훨씬 넘어갔고 기계화의 장비도 是除了陆上的这个军队以外，他还有空军的支持，所以他认为呢，从军事力量上是没办法同美国打，是坚决反对的。 한국전 참전이 불가하다고 판단한 중국, 스탈린에게 의사를 전달했다. 최종 결정권은 스탈린이 갖고 있었다. 마오쩌둥은 미국의 개입과 그에 따른 소련의 개입 등 확전을 우려하는 신중론을 피력했다. 第一，靠几个师很难解决朝鲜问题。第二，这样做极有可能引起美国与中国的公开冲突，苏联也可能因此而卷入战争。中共中央的许多同志认为，在这个问题上必须谨慎行事。 目前最好还是克制一下，不主动出兵，但要蓄积力量，这样会更有利于对敌作战。 그러나 스탈린은 마오쩌둥에게 중국의 참전을 독려했다. США не готовы в настоящее время к большой войне. Если война неизбежна, то пусть она будет теперь, а не через несколько лет. 미국을 유시한 자본주의 세력과의 전쟁이 불가피하다. 불가피하다. 불가피하다면 지금 일본이라든지 영국이라든지 미국을 도울 수 있는 독일의 힘이 상당히 약화되어 있는 현재가 지금 가장 좋은 시기이고 만일 싸우려면 지금 싸워야 된다. 다시 열린 중앙정치국 확대 회의. 마오쩌둥은 스탈린의 참전 권유를 받아들였다. 어떤 위험이 있더라도 미군이 평양을 점령하기 전에 출병해야 한다고 주장했다. 그것이 미군의 중국 본토 공격을 막는 길이라고 했다. 美国就是最主要的潜在的敌人。 那么对中国来说，美国可能怎么来攻击中国呢？进攻中国呢？中国认为，美国可能从三个方向对中国形成最大的威胁。当时自己就称为“三方向向心战略”，向心呢就是朝着中国的中心部分，三个方向呢，一个是南边的印度支那半岛，这个当时呢是中国呢最薄弱的，而且蒋介石的军队还留在。 云南、广西，这个从这个方向打过来。第二个方向是台湾，这个包括对上海。那么第三个是朝鲜半岛，就是认为美国可能三个方向进攻中国。 중국군 출병 문제는 또 한 번의 반전을 맞았다. 10월 11일 스탈린과 정원 라이, 린 뱌오가 흑해에서 회담을 가졌다. 중국 측은 소련의 지원을 요구했다. 소련이 군사 장비와 공군 지원을 수락하면 파병하겠다는 것이었다. 그러나 스탈린은 준비 부족을 핑계로 공군 지원을 거절했다. 그러자 중국도 참전하지 않기로 결정했다. 최종적으로 중국군이 참전하지 않는다는 결론에 이르렀습니다. 그 모택동은 12일 날 출동 준비가 되어 있는 중국인민지원군에게 출동 중지 명령을 내리고 단동에 머물고 있던 팽덕회에게 13일 날 다시 개최된 정치국회에 참여해달라라고 지시를 내리면서 참전을 보류시켰습니다. 유엔은 또 하나의 중요한 결정을 내렸다.
유엔군의 38선 돌파를 공식 승인한 것이다. 미국의 전쟁 목표가 달라지는 순간이었다. This was in the middle of September. The American position was that we the Americans should try to unite Korea under the Republic of Korea. But only if the Soviet Union did not intervene, and preferably if China did not intervene now. Finally returned to North Korea. 대전 초기, 미국은 전쟁 전의 상황, 즉 38선 이남 회복을 목표로 삼았다. 이후 미국은 38선 돌파와 한국 통일을 전쟁의 새로운 목표로 설정했다. 그러나 미군의 최종 목적지는 한중 국경선이 아니었다. 당시 미군은 정주와 함흥을 잇는 선을 북진 한계선으로 삼았다. 이른바 맥아더 라인이었다. 북진 한계선 이북의 북진은 한국군이 맞는다는 전략을 세웠다. The original military limits were defined as essentially the narrow neck of North Korea, which is the narrowest section of the peninsula, and it's just north of Wonsan and Pyongyang. And the idea was that American troops or non-Korean troops would stop there. 미군이 북상을 감행하자 중국은 다시 중앙정치국 긴급회의를 소집했다. 10월 14일 회의, 이 자리에는 인민지원군 총사령관 펑더화이도 참석했다. 그는 미군이 평양 원산 인근에서 진격을 멈출 것이라고 예상했다. 미군이 설정한 북진 한계선과 비슷한 라인이었다. 펑더화이는 출병을 강력히 주장했다. 그는 왜 출병을 주장했던 것일까? 당시의 회의록에서 한국전에 참전한 중국의 또 다른 속셈을 엿볼 수 있다. 미군이 평양 원산선에서 멈출 경우 평양 원산 이북 지역을 중국 인민지원군이 점령할 수 있게 된다. 이렇게 되면 자신의 군대, 즉 중국 군대는 싸우지 않고 이 시간을 확보할 수 있게 된다. 출병할 경우 중국은 미군의 북진 한계선을 자신들의 국방선으로 삼을 수 있다고 판단했던 것이다. 소위 말해서 국방선이라는 국가 방위선이라는 개념인데 현재는 국가 간의 그러한 그 경계선이라고 봐야 됩니다. 중국의 국방선을 압록강에서부터 평양 원산 이북 지역까지 확장시키게 된다. 이렇게 하는 것은 우리는 정말 요바오다. 확실히 그렇게 할 수 있고 그다음에 헌요리이다. 우리한테 엄청난 이익이 되는 것이다. 가장 아마 중국군이 한국전쟁에 참전을 결정하게 된 그 근본 이유를 가장 노골적으로 보여주는. 마침내 중국이 한국전 참전을 결정했다. 그 명분은 항미 원조 전쟁이었다. 참전을 통해 싸우지 않고 국경선을 확대하려던 중국. 결과적으로 그것은 중국의 오산이자 오판이었다. Then he take off for Wake Island, the tiny coral atoll 2300 miles away. 중국이 참전을 결정한 직후인 10월 15일. 미국은 또 하나의 치명적인 오판을 한다. 태평양의 작은 섬 웨이크에서 트루먼과 맥아더가 만났다. 미군의 38선 돌파와 북진으로 공우된 맥아더. 그는 전황을 낙관하고 있었다. 그는 크리스마스 때까지는 전쟁을 끝낼 것이라고 장담했다. I believe that formal resistance will end throughout North and South Korea by Thanksgiving. It is my hope to be able to withdraw the 8th Army to Japan by Christmas.
What are the chances for Chinese or Soviet interference? Very little. Had they interfered in the first or second months, it would have been decisive. We're no longer fearful of their intervention. We no longer stand hat in hand. The Chinese have 300,000 men in Manchuria. Of these, probably not more than 100, 125,000 are distributed along the Yalu River. Only 50, 60,000 could be gotten across the Yalu River. They have no air force. Not that we have bases for our air force in Korea. If the Chinese tried to get down to Pyongyang, there would be the greatest slaughter. 중국군의 개입 가능성을 부정하고 그 전력을 과소평가한 맥아더. 결정적인 오판이었다. 트루먼을 만난 지 이틀 후 유엔군 사령관 맥아더는 북진 한계선을 해제했다. 38선을 돌파한 후 북진을 거듭한 미군과 한국군은 대동강까지 진격했다. 마침내 10월 19일 미군이 평양에 입성했다. 바로 그날 중국군이 압록강을 건너기 시작했다. 중국군이 개입하지 않을 것이라고 판단했던 미국. 그 예상은 빗나가고 말았다. 1950년 10월 19일 중국군은 압록강 세 군데 지점을 통해 한반도로 들어왔다. 기껏 5-6만에 불과할 것이라던 맥아더의 예상과 달리 30만 대군이 이른바 항미 원조 전쟁에 나섰다. 흉유주 지양항 과거야루장 중국군의 사기는 높았다. 경무장한 중국군은 빠르게 남아있다. 미군도 청천강을 건너 북상하고 있었다. 이미 전의를 상실하고 패주한 북한군의 저항은 미미했다. 이제 곧 미국의 새로운 전쟁 목표, 한국의 통일이 달성될 것처럼 보였다. 미군은 서부전선과 동부전선으로 나뉘어 진격했다. 우세한 공군력의 미군, 정찰기를 띄워 적의 상황을 살피며 국경으로 진격했다. 그러던 어느 날, 공군 정찰병들은 낯선 군대를 발견했다. Went at the Chongcheong River late October or November, and they were coming across, and I saw, I just couldn't believe them. They were coming across in broad daylight, and they called fighters in, and fighters came in and was hitting them, and they still come in, and the whole river was just a bloody mess. They must have killed hundreds of them, but they kept coming across, coming across. It's amazing what they would do. They just ignore the Chinese. Oh, my gosh. And nobody believed us. Oh, we report to our intelligence. We would be home by Christmas. They said, no, the Chinese wouldn't dare come in. 중국군이 목격되고 일부 전선에서는 중국군을 생포하기도 했지만 미군 수뇌부는 대수롭지 않게 여겼다. 한중 국경선을 향해 북진을 거듭하던 미군. 그들 앞에 험난한 산악지형이 가로막기 시작했다. 한반도 북부는 겨울로 접어들고 있었다. 머저나 영하 30도를 밑도는 폭한이 시작될 것이었다. 이런 조건 속에서 미국과 중국, 피할 수 없는 충돌이 다가오고 있었다.